రమేష్ గారు, గత సంవత్సర కాలంగా మీ పిల్లలకు గోకుల ఫారెన్స్ వాళ్ళ స్వర్ణ ప్రాషన్ చేయడానికి స్వర్ణ మీద డ్రాప్స్ వాడుతున్నారు కదా, దాని గురించి మీ అభిప్రాయం చెప్తారా? నా పేరు రమేష్ రావు అండి. నేను జర్నలిస్ట్ని, స్టాఫ్ రిపోర్టర్గా వార్తల్లో పనిచేస్తున్నాను. నేను ఈ స్వర్ణప్రాశనం మందుని మా పిల్లలకు దాదాపు 15-16 నెలలుగా ఇప్పిస్తున్నాను. నేను ఇక్కడ అనంతపురంలో ఒక మిత్రుని ద్వారా డాక్టర్ గారి వద్ద ఈ మందు దొరుకుతుందని, ఇది పిల్లల్లో ఇమ్యూనిటీ పవరు, జ్ఞాపక శక్తి, ఇంకా ఇతర శారీరక బలం అన్నీ పెరిగేదానికి కూడా దోహదపడుతుందని చెప్పి విని నేను వచ్చి ఇక్కడ డాక్టర్ గారిని కలిసి ఆ మందు తీసుకొని ప్రతి నెల వేయిస్తున్నాను. మా పిల్లల్లో గతంలో చిన్న చిన్న సీజనల్ మార్పులకు కూడా వచ్చే చిన్న చిన్న వ్యాధులు, జలుబు, దగ్గు, తర్వాత జ్వరం ఇలాంటివన్నీ ఉండేటివి. ఈ స్వర్ణ మీద వాడటం ప్రారంభించిన నుంచి క్రమంగా తగ్గుతూ వచ్చాయి. ఇప్పుడు దాదాపు ఆ సమస్యలు దాదాపు ఇప్పుడు లేనే లేవు. పిల్లలు కూడా ఆరోగ్యవంతంగా ఉన్నారు. జ్ఞాపక శక్తి కూడా వాళ్ళది బాగా మెరుగుపడింది. శారీరకంగా కూడా బాగా బలంగానే ఉన్నారు. ఎలాంటి సమస్యలు లేకుండా పిల్లల్లో ఇమ్యూనిటీ పవర్ అభివృద్ధి చేసుకోవడానికి, తర్వాత ఈ జ్ఞాపక శక్తి తదితర అన్ని విషయాలని మెరుగుపరచుకోవడానికి కూడా ఈ మందు ఎంతో ఉపయోగపడుతుంది. థ్యాంక్స్ టు స్వర్ణ మీద, థ్యాంక్స్ టు గోకుల్ ఆయుర్వేద ఫార్మసీ.